อ เอาหยังมาส่งท่านหมอนะ เอาใจบ่ กะใจนี่แหละ เอา เองเราอยู่ โอ้ เอาใจมาให้ท่านหมอ ลาโตเลยมา อ๋อ มาเยี่ยมมาคอยเพิ่นนั่นแหละ โดย โดย ท่านหมอมีฮอดคนมาหา ถูกไหม หล่อเสย มีแต่หล่อๆ เลยท่านหมอนี่ ยิ้มบ่หุบ มีแต่คนหล่อหมดเนาะ แล้วนี่แล้วสินะครับ มีแต่ หัวเอง เพิ่นมากินแล้ว เอาหวานเพิ่นมาต้มกินแล้ว บัดนี้เพิ่น แม่ใหญ่ใจบุญเพิ่นก็เฮ็ดเป็นไปก็เพิ่นปลดหนี้ปลดสินให้แล้วก็ดีใจหลาย ขอบคุณใจหลาย ขอบคุณนำเพิ่นหลายๆ ให้เพิ่นอยู่ดีมีแฮง ข้อยก็นอนหลับให้แล้ว เดี๋ยวนี้ เดี๋ยวนี้ก็หลับ เช้านี้ก็หลับ แต่เช้าจะตื่นอยู่ เอาเพิ่นมากิน ของเพิ่นมากินเนาะ นอนหลับให้แล้ว นอนหลับแล้ว นอนหลับแล้ว มีผู้สาวมาแฮงนอนหลับคัก โดย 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 ท่านเนาะ โอ้ แม่ตู้จนน้ำตาไหลแล้วอะ โย่ ไหลแล้วขึ้นฮอด คิดฮอดท่านหมอบ่ ท่านบ่มีไผเบิ่งไผแยง โอ้ ก็มาเยี่ยมมาคอยแล้วลูกว่า โอ้ แบบว่ามาคู่มื้อเนาะ ย่านว่าบ่มีไผมาเบิ่งมาเฮ็ดอยู่เฮ็ดกินให้ เออ อ๋อ มื้อนั้นก็มาหุงข้าวให้เพิ่น โอ้ นั่นเด้ ข้อยซื้อหมากหุ่งหมากหยังมา แล้วก็สิพากันตำกิน เออ ท่านหมอก็ให้เพิ่นกินอยู่แล้วว่า ให้กินได้ ซื้อปูซื้อปลาซื้อชิ้นละมา ซื้อหมากหุ่งพอดีเจ็บท้องแล้วลูก แต่เจ็บท้องแล้วนี่บ่มีเงินเลย ซื้อชิ้นซื้อปลาก็ได้ ซื้อชิ้นซื้อไข่นั่นแหละเนาะ อันนี้ เงินมี ซื้อหมากหุ่งโอ้ย เงินมีช่ำนั้น เงินมีช่ำนั้นก็ตำกิน อย่าว่ากินส้มเนาะ มาหลิ้นนำผู้บ่าวทันทีก็ เฒ่าแล้วลูกเอ้ย ย่านเจ็บท้อง อ๋อ ไม่ได้จ้ะ แม่ตู้นี่ก็ คันแม่นว่าท่านหมอมักนี่เอาได้อยู่บ่ สมมุติซื่อๆ นี่นี่ บ่คิดนะ ฝ่ายตัวนั้นลูกเอ้ย บ่คิด ยังบ่คิดบ่ คันว่า คันว่ามักฮักก็บ่คิด บ่ตามจื่อ อ๋อ คันว่ามีหยัง มีหยังก็มาให้ลาวได้ อ๋อ แบบว่าฮักแพงกัน เออ ย่านว่าคิดแบบสมมุติซื่อๆ ว่าฮักอย่างซั่นอย่างซี่ เบิ่งกันไปนี่แหละ อยู่นำกันแบบนี้นะ คันสิเว้าว่ามักโตก็เฒ่าแล้ว อ๋อ แล้วก็เป็นแบบนี้แหละ เอากันก็สิเป็นแนวใด หน้าก็บ่เป็นเฮ็ดแหละ เฮาก็เฒ่าแหละ คนต่อ อายุ 90 80 แหละ คนต่ออายุเฒ่าเนาะ เอาไปก็จักเท่าใด ลูกเต้าก็จะสิมาเบิ่งบ่ หรือว่าแนวใดก็บ่จักคือกันเนาะ แม่ตู้นี่ได้ลูกจักคน มีลูกจักคนนี่ ยังหก ยังหมดทุกคน มีครอบครัวหมดแล้วบ่ เสียผู้หนึ่ง มีครอบครัวมาแล้ว โอ้ ผู้หลาน ก็มีแล้ว เป็นเฮือนเป็นซานกันทุกคนแล้วเนาะ โดย น้อยๆ แม่ตู้นี่คือว่าสิสบายกว่าท่านหมอน้อยหนึ่งเนาะ สบายแล้ว เพิ่นลูกได้เป็นเด้ มีลูกมีเต้าอยู่ลูกเอ้ย เบิ่งแยงเนาะ พอได้กิน อยากกินหยังก็ได้กิน เออ โอ้ เฮานี่ปัดลูกอยู่นา ข้อยไปอยู่เฮือน อ๋อ นี่มันได้ดอกลูก เฒ่าแล้วมันเป็นเฮ็ดเวียกเฮ็ดการ มีแต่มาหลิ้นนำกัน มาหลิ้นมาหัวนำกัน เคยมาได้มาดอกอันนี้ เลย แต่เราเอาเมียกับไปหลิ้นไปแอ่นนำ ท่านหมอ เจ้าใส่ชะนีแม่ตู้ดีบ่ หลายคนอยู่แล้ว ใส่ชะนีหลายคนอยู่เนาะ เนาะ หมดบ้านสิใส่ชะนีหมดกู้คนบ่ บ่แล้ว อย่าว่าเห็นในมื้อนี้ แม่ตู้คือมาผู้เดียวแท้ว่ะ บ่แม่น บ่ครบเพิ่น นัดท่านหมอไว้ก็บ่จัก แม่ตู้นัดท่านหมออยู่บ่ หรือว่าบ่ได้นัด แล้วคือว่ามาเจอโดยบังเอิญ บ่ได้นัด บ่ได้ไปหยังแล้วลูกเอ้ย มาซื่อๆ มาส่งยานี่แล้ว อ๋อ แม่นนัดกันดอก นี่นั่นนี่นี่ บ่ได้เว้านี่ใดดอก อ๋อ ได้ ถามหยอกเล่น หยอกเล่นได้แม่ตู้ เออ บ่เป็นหยังดอกลูกเอ้ย มาคิดว่ามาหลิ้นมาหัวนำเพิ่นเนาะ แบบว่าแม่ตู้ก็ผ่านไปผ่านมา อยู่เฮือนก็อยู่ซื่อๆ เนาะ บ่จักทางไปทางมา ก็เห็นแต่ท่านหมอนี่แหละเนาะ เออ เวลาโชว์แล้วมาจอบเพิ่น อ๋อ จั่งใดมาหมากม่วงให้ จั่งใดมายาให้ลูกเอ้ย บ่แม่นใดๆ ดอก ส่วนสู้กันเนาะ คนเฮาฮักแพงกันไว้ดีกว่าชังกัน หยังคือกันนั่นแหละ เพิ่นมีก็แบ่งเจ้า เจ้ามีก็แบ่งเพิ่นเนาะ เพิ่นหาได้ บ่ว่าเพิ่นบ่ว่าโตดอก คนเฮาก็ให้ตอนยังเป็นคนได้ ให้กันกินก็ได้ คันว่าหาอยู่หากินก็บ่เป็นหาแหละลูกเอ้ย หาลงไม้ลงมันก็บ่เห็นหงเห็นห้อย ก็มาขุดจิรอก็บ่เห็น ถือไปมันนี่แล้ว เลย มะม่วงกับยานี่แหละเท่านั้นแหละ ปลูกเองบ่ ยาสูบนะ ฮะ แม่ตู้ปลูกเองบ่ บ่ หรือว่าซื้อเขา ซื้อลูก อ๋อ ซื้อหลายแล้วก็มาแบ่งเพิ่น เออ โอ้ แม่ตู้มีน้ำใจดี ซื้อแล้วก็มาแบ่งให้เพิ่น ก็หมู่มาแวะประตู บ่มีดอกข้อย บ่มียาดอก เดี๋ยวว่าปลูกแบบว่าในสวนในแบบเฮือน ปลูกอยู่ คันข้าวก็อยู่ ปลูกลูกอะ อ๋อ ว่าบ่ปลูก แต่กี้นะจะปลูกอยู่ เออ ปัจจุบันนี่แบบว่าเฮาบ่ค่อยมีเหือมีแฮง เฮาก็บ่ได้ปลูกบ่ อ๋อ เฮามีแฮงปลูกคือว่าแหละ บ่มีแฮงขุดดินขุดดอนเนาะ แต่เฒ่าก็ยังบ่ปลูกกันแล้ว นอกจากถามเบิ่งแล้ว อ๋อ ท่านหมอ เจ้าปลูกยาได้บ่ แม่ตู้ต้องการคนปลูกยาเด้ บ่ได้แล้ว เป็นแนวใดคือว่าบ่ได้นี่ บ่ได้ บ่เคยปลูกเลย บ่แล้วขุดให้ลาวปลูก เจ้าก็ขุดดินขุดดอนให้ลาว บ่ได้ มันยังขุดบ่ได้ ยังขุดบ่ได้บ่ มันเป็นรอย ยังคึงบ่ได้ ตอนเป็นผู้สาวนี่เจ้าเป็นรุ่นเอื้อยลาวบ่แม่ตู้ หรือว่า กลายว่าเอื้อยลูก ยัง 70 80 แล้วก็ อ๋อ แบบ มันนาใกล้กันกับลาว แบบรุ่นเอื้อยลาวเนาะ แบบ นาเลย คือว่าเนาะ น้อย เด็กน้อย ยังน้อย ใกล้กัน อยู่ใกล้กัน เอ้ยน้องก็ว่าแม่นใกล้กันอยู่ แม่นใดๆล่ะ ฮักแพงเนาะ ฮักแพงแบ่งปัน ดีแล้ว ลาวก็อยากไปสิเบิ่ง พ่อแม่ก็บ่มี ยังแต่เอ้ยน้องก็คือกันนี่แหละ เขาก็ครอบเขาครัวมันเนาะ ครอบไผครัวมัน เออ ก็อยู่ไปแบบนี้แหละ มีก็ได้กิน บ่มีแล้วก็แล้ว แล้ว ไปวันนี้ ลาวก็บ่มีไผหา คันว่าลูกหลานก็ได้น้อยก็กิน ได้หลายจังฮอดเพิ่น มาแบ่งให้เพิ่น ท่านหมอนี่เสน่ห์แฮง เสน่ห์แฮงเลย หล่ออีก คัน มื้อบ่หลุดว่า 10 ปลาย บ้านใหญ่ก็มาก็แวะ โดย ยา เสน่ห์ เจ้าอยู่ใกล้ลาวหลาย ลาวมีของดีเด้ท่านหมอ โอ้ย โอ้ย ลูกเอ้ย เอ้า บ่เชื่อเลยแม่ตู้ ไปไฮ่ไปนานี่ก็มาแวะได้ เขาก็ได้แวะ ขนาดแม่ตู้อยู่ในบ้านก็ยัง ความคิดฮอดลาวยังย่างมาฮอดอยู่ป่าอยู่ดงช่ำนี้ ช่ำใด แต่ลาวเป็นลอยเป็นมึน ลาวบ่เป็นลุกเป็นหยัง ทำค่อยนี่ไป อยู่เฮือนเอื้อยลาวอะ เฮือนแม่แท้ เนาะ ทำค่อยนี่ ไปฮอดมื้อนี้ลาวก็ ไปเยี่ยมไปคอยอยู่เด้ เบิ่งเลยเลยบ่ค่อย บ่ได้ปะบ่ได้ไล่ หยังลาวเฮ็ดหยังบ่ได้ก็ช่วยลาวเฮ็ดเนาะ ช่วยลาวเฮ็ด ช่วยลาวอันนั้น เฉพาะดอกคนบุญอีหลีท่านหมอนี่ ทั้งบุญทั้งหล่อ ได้มาเลย ได้มาเลย ยิ้มบ่ธรรมดาท่านหมอ หลายคนแล้ววานนี้ก็ได้มานี่ให้อยู่วัง 10 ปลายแล้ว หลายจังพวกซูเปอร์เพิ่นนี่ 10 ปลายแล้ว มาอยู่เรื่อยเนาะ เด็กน้อยก็มา เด็กน้อยก็มา มาตั้งนานไปกินแล้วก็เมือนี่ มา มาขาดเนาะ เออ ตายแต่ บ่อึดคนมาขนาดช่ำนี้ได้ ต่อไปนี่แฮงสิกว่านี้ โดย คนฮู้จักล่ะ ขนาดท่านหมอช่ำนี้ได้นี่ ถ้าว่ามีหัดมีนี่นี่ โอ้ มีแนวแบบว่าปลูกผักปลูกหญ้าแฮงคนสิมาหลายแล้ว โดย แล้วเราจะว่าคนนี้สิปลูกผักปลูกมะเขือ มีของกินแฮงสิหมดบ้านเลยมา สิเว้าหยัง ให้มากิน บ่ได้มากิน ของเราบ่ได้กินดี ท่านหมอบ่ได้ขี้ถี่บ่ ลาวใจดีบ่ โอ้ เราบ่ได้ขี้ถี่ เราใจดีเลย ท่านหมอใจดีอีหลีพี่น้อง ใจดี อาบแล้วบ่น้ำท่านหมอ ยัง ขนาดบ่ได้อาบน้ำผู้สาวยังมา โอ้ย โอ้ยจ้ะ ขี้ร้ายอีหลีท่านหมอนี่ เจ้าว่าลาวขี้ร้ายบ่แม่ตู้ น้ำบ่อาบเนาะ อาบนี่วานนี่ก็อาบ อาบแต่มื้อวานนี่พู้น นี่ก็อาบนี่ก็อยู่บัดนี้ มื้อนี้ลาวว่ายังบ่ได้อาบ ยัง ฮะเด้ ขนาดแม่ตู้ยังอยู่ใกล้ลาว โอ้ย นอน สงสัยแม่ตู้นี่ นอน หลงจักอย่างจักอย่างแล้วนะ ตู้ซอไปใช้มันนี่ อันนี้ อยากบ่เห็น ถามหาผู้สาวเรื่อยๆเลยนะ ท่านหมอมัน มาดูเด้อตู้ซอ จะไปทางใดฮะ ห้องอยู่กันบ่เห็น เออ แต่ละไปทางใดบ่จัก บ่จักว่าเพิ่นไปไสเนาะ จักเพิ่นไปหาเห็ดก็ไปจ้ะ บ่จัก แต่เก่าไปคือบ่ปะกัน มื้อนี้สงสัยแม่ตู้นี่มีหยังในใจนะ ยังมาหาท่านหมอผู้เดียว ไปเฮือนพุ้น อ๋อ ก็ไปแกงหน่อไม้อยู่นี่ มากินแกงหน่อไม้แล้วก็ว่า เออ มื้อเฮือนก่อน มื้อเฮือนห้องเพิ่นบ่เห็น จักเพิ่นไปทางใด เจ้ามาทางใดแม่ตู้กินนี่ มาทางนี้ ลัดมาเลยในป่าในดง เจ้าบ่ย้านบ่ท่านหมอนี่ ย้านไม่ยัง ละเย็นนี่ใด จักแล้ว เจ้ามา เราบ่เป็นนอกภายนั้นบ่เป็นนอก โอ้ เราบ่เป็นลูกเอ้ย เราบ่เป็นบ่ ไปจากเนาะ แม่นบ่ท่านหมอ เจ้าบ่แข็งแรงบ่ เอาแล้ว หมดแล้วซะท่านหมอ เอาแกงหน่อไม้บ่ โหดดีท่านหมอนี่บ่ธรรมดาเนาะ แกงหน่อไม้ ความจริงคือความจริงเนาะแม่ตู้เนาะ ดีใจบ่ท่านหมอมีคนมาหาแบบนี้ ดีใจ ดีใจหลาย ซุมื้อก็หมู่มาหลิ้นมาลมมาแอ่นำก็ดีใจหลายจนบ่ได้นอนหรอก ผู้เที่ยวมาก็ซื้อปลาซื้อชิ้นนี่กว่ามา ซื้อเด้แม่ตู้ ลูกก็บ่มีเงินคือกัน คันมีก็ซื้อ บ่มีก็บ่ได้ซื้อ เออ คันผู้ชมมีหั้นลูกเอ้ย ซื้อให้กินอยู่ คันว่าบ่มีหั้นเช้าได้เท่าเลย มันก็อยากอยู่นี่ได้ บ่เห็นท่านหมอเพิ่นอยาก ก็เลยซื้อ ได้ยินเพิ่นเว้าว่าเพิ่นอยากกิน อยาก แม่นบ่ท่านหมอ บัดกินหั้นให้ขี้เหี่ยบ่ทันนะ เอาแล้ว ก็กินน้อยเนาะ น้อย กินแบบพอดีหาอยากหั้นนะ คนเฮาก็ ง่ายสิไปสักยาอีกแล้ว คันเรากินส้มมา บ่แล้ว บ่ได้กินส้ม ได้กินกับข้าวเนาะ กินกับข้าวกับน้ำนี่แหล้ว เออ นี่แหละ เว้านัวหัวม่วนกันพี่น้องเอ้ย ทางแม่ตู้เพิ่นก็มาเยี่ยมยามท่านหมอ ถามข่าว ว่าคนรู้จักกันบ่แม่นหยังดอก เพิ่นก็มาหลิ้นมาหัวนำ คนนาใกล้กัน บ่ได้ว่านาใกล้กัน รู้จักกันนี่แหละ แบบฮักแพงแบ่งปัน มีหยังก็แบ่งกัน น้องเดียวหั้นแล้ว ใจก็ยังแบบ ใจตรงกันเด้ คนเฮายังมาหากันได้ โดย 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 คนมันต้องคือกันเนาะท่านหมอ แม่นบ่แม่ตู้ โดย ถืกใจ ถืกใจอยู่บ่แม่ตู้ ลูกเว้า หรือว่าเว้าผิดบ่ แม่นแหละ บ่ติหยังดอก ลูกบ่ได้เว้าแนวใดดอก แม่นความลูกเว้าอยู่ดอก เว้าหลิ้นเว้าหัวกัน เว้านัวหัวม่วน การใช้ก็แม่ก็เฒ่าแล้ว มาเยี่ยมมาคอย มาอยู่เรื่อย ตู้บัดยับออก ยับออก อย่า ท่านหมอบัดยับเข้า ยับเข้า ท่านหมอนี่สิทานวดหยังท่านหมอ มีของดีหยังนี่นะ บอกหน่อยกว่า บ่มีหยังแล้ว มีแต่การปากเว้านี่แหละ แบ่งลูกแบ่งหลานเนี่ยบ่ได้บ่ ของดี มีแต่ความเว้านี่แหละ อ๋อ เว้านี่แล้ว ย่านว่ามีแบบเฮียนหยังมาจักอย่าง แล้วก็มาแบบเรื่องผู้หญิงผู้ชาย สาวเฒ่าสาวหนุ่มมาเรื่อยๆ คนแควนได้เดี๋ยวนี้เนาะ นั่นแล้ว มาหาหลายเลย ทั้งครูบาอาจารย์ก็มา นั่นแหละ ข้อยก็ยังเงิด แม้แต่หลวงพ่อยังมานะ ข้อยอยากถามว่าลาวมีของดีหยังนี่นะ อันนี้พ่อก็บ่ลืมบ่เคยเนาะ เออ บ่เคยเว้าเคยว่า ก็มาเยี่ยมมาคอย เออ มีแต่คนมาหา มีแต่คนมาหา มีแต่คนฮักแพงท่านหมอ โดย โดย บ่ธรรมดา ไผว่าท่านหมอ ท่านหมอบ่ได้ซื่อๆเด้ ไผว่าซื่อๆ ว่างั้นก็เราไปหาชักยมชักยา ผู้สาวนี่ไปบายคนผู้สาวเรื่อยๆติ ป๊าดเถอะ บ่แล้วมันมักผู้สาวว่างั้น โอ้ แต่เรายังหนุ่มยังจอม เดี๋ยวสิให้แม่ตู้ เป็นหยัง เดี๋ยวสิให้แม่ตู้เล่า เปิดเผยความลับท่านหมอให้ฟังเลยบาด เล่าได้บ่แม่ตู้ ตอนยังหนุ่มดอก เล่าได้บ่ ฮะ อ้าว ก็บ่เว้าแล้วแต่กี้ เรามักผู้สาว เออ เดี๋ยวข้อยสิถามเจ้า เจ้าเล่าให้ข้อยฟังได้บ่ มักเนาะ แน่เนาะ แล้วเอา โอ้